యూజువల్ గా గురక పెట్టే వాళ్ళకి నేను చెప్పినట్టు నైట్ పడుకున్న తర్వాత వాళ్ళ ఎయిర్ వే నారో అయిపోవడం వల్ల గాలి వెళ్లడం అనేది పూర్తిగా గానీ లేదంటే 50% గానీ నారోయింగ్ అయిపోయి ఆ ఎయిర్ వేకి గాలి వెళ్లడం తగ్గిపోతుంటుంది. అలా తగ్గిపోవడం వల్ల రిపీటెడ్ గా ఎపిసోడ్స్ ఆఫ్ ఎయిర్ వే అబ్స్ట్రక్షన్ వస్తుంది. దాన్ని యాప్నియాస్ హైపోప్నియాస్ అంటారు. సో ఈ యాప్నియా హైపోప్నియా వల్ల ఎయిర్ వే నారో అయిపోయి ఎయిర్ వెళ్లటం అనేది ఓవర్ నైట్ అలా రిపీటెడ్ గా జరుగుతూనే ఉంటుంది. సో ఇలా జరగటం వల్ల మనకి సిమ్టమ్స్ అన్ని కనిపిస్తూ ఉంటాయి. అసలు యాప్నియా అంటే నేను చెప్పినట్టు ఈ ఎయిర్ వే అబ్స్ట్రక్షన్ వెదర్ ఇట్ ఈస్ కంప్లీట్ ఆర్ పార్షియల్ అయినా కూడా మోర్ దాన్ 10 seconds ఆ ఎయిర్ వే అబ్స్ట్రక్షన్ ఉంటే దాన్ని యాప్నియా అంటాం. సో ఈ యాప్నియా అనేది యూజువల్ గా ఎయిర్ వే నారోయింగ్ మనకి ఒక 5 minutes ఉంటే మనిషి ప్రాణం పోతుంది. నైట్ నిద్రపోయేటప్పుడు ఇది మోర్ దాన్ 10 seconds అలా రిపీటెడ్ గా జరుగుతూనే ఉంటుంది. దాన్ని యాప్నియాస్ అంటాం. సో నైట్ రిపీటెడ్ గా నైట్ నిద్రలో జరిగే ఈ అబ్స్ట్రక్షన్స్ నే యాప్నియాస్ అంటాం. చాలా మంది గురక పెడితే అది చాలా సౌండ్ స్లీప్, చాలా బాగా నిద్రపోతున్నారు అని ఫీల్ అవుతారు. వాళ్ళకు కూడా సౌండ్ స్లీప్ కాదండి, ఇట్స్ ఏ మిత్. సో గురక పెట్టి నిద్రపోవడం అంటే ఇట్స్ నాట్ ఏ సౌండ్ స్లీప్, ఇట్స్ ఏ డిజార్డర్. సో నార్మల్ గా మనం నార్మల్ హ్యూమన్ బీయింగ్స్ గురక పెట్టం. సో గురక పెట్టి నిద్రపోతున్నారు అంటే ఇట్స్ లైక్ ఏ డిజార్డర్ రైట్ ఫ్రమ్ ది నోస్ టు అప్పర్ ఎయిర్వే. ఇట్స్ పర్ఫెక్ట్లీ ఏ మిత్. గురక పెట్టి నిద్రపోవడం నార్మల్ కానే కాదు, ఇట్స్ ఎన్ అబ్నార్మల్ థింగ్. యూజువల్ గా స్లీప్ యాప్నియా ఉండే వాళ్ళకి ఫ్రీగా ఎయిర్ వెళ్ళకపోవడం, దీని వల్ల ఏమవుతుంది అంటే డ్యూరింగ్ నైట్ వాళ్ళకి సింపాథిక్ సర్జ్ అనేది ఎక్కువ ఉంటుంది. యూజువల్ గా మనం పడుకునేటప్పుడు మన హార్ట్ రేట్ గానీ బ్లడ్ ప్రెషర్ గానీ నార్మల్ గా డే టైం కంటే తక్కువ ఉండాలి. దట్స్ ఏ నార్మల్ ఫిజియలాజికల్ ఫినామినా. కానీ వీళ్ళలో ఏమవుతుంది అంటే ఆ సింపాథిక్ సర్జ్ పెరగటం వల్ల అవి ఎక్కువగానే ఉంటాయి. బ్లడ్ ప్రెషర్ కంట్రోల్ కాకపోవటం, డయాబెటిక్ అయిపోవటం, హార్ట్ స్ట్రోక్ కానీ బ్రెయిన్ స్ట్రోక్ కానీ వచ్చే ఛాన్సెస్ ఎక్కువైపోవటం, ఆయాసంలాగా రావటం, ఇవన్నీ చూస్తూ ఉంటాం. And throughout the world, the first most common sleep disorder insomnia, నిద్రలేమితనం. సెకండ్ మోస్ట్ కామన్ స్లీప్ యాప్నియా. సో ఇన్సోమ్నియా అనేది కూడా డెఫినెట్ గా ఒక స్లీప్ డిజార్డర్. డ్యూరింగ్ డే టైం ఒక కెమికల్ ఉంటుంది, డ్యూరింగ్ నైట్ టైం ఇంకో కెమికల్. సో నైట్ మనకి మెలటోనిన్ అనే ఒక హార్మోన్ రిలీజ్ అవడం స్టార్ట్ అవుతుంది. సో అది అక్యూములేట్ అయ్యే కొద్దీ దట్ విల్ ఇండ్యూస్ స్లీప్. ప్రతి ఒక్కరు పడుకునే ముందు ఫోన్ పట్టుకునే ఉంటుంది. సో ఫోన్ స్క్రీన్ లైట్ ఏం చేస్తుందంటే ఆ మెలటోనిన్ ని తగ్గించేస్తుంది. సో ఎప్పుడైతే మెలటోనిన్ తగ్గిపోతుందో వాళ్ళకి స్లీప్ రాదు. We have 3 kinds of treatment. ఒకటి మెడికల్ మేనేజ్మెంట్ అండ్ బిహేవియరల్ చేంజెస్. 80% ఆఫ్ ది స్లీప్ యాప్నియా పేషెంట్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఒబీస్ గా ఉంటారు. సో వి విల్ కాన్సన్ట్రేట్ ఆన్ వెయిట్ రిడక్షన్ ప్రాసెస్. అండ్ నెక్స్ట్ పాజిటివ్ ప్యాప్ థెరపీ అంటారు. అంటే నేను ఏదైతే ఎయిర్ వే అబ్స్ట్రక్ట్ అయిపోతుంది డ్యూరింగ్ నైట్ అని చెప్తున్నానో దాన్ని ఫ్రీగా ఎలా ఉంటుందో అలా ఉంటే అదే ట్రీట్మెంట్. అండ్ డైలీ యాక్టివిటీని పెంచుతాం వాళ్ళకి. అండ్ ఫోర్త్ ఆప్షన్ ఏంటి అంటే సర్జరీ. ఓరల్ క్యావిటీలో ఎక్కడైతే ఎయిర్ వే నారో అయిపోతుందో అక్కడ సరౌండింగ్ ఫ్యాట్ ని రిమూవ్ చేయటం. సో ఒక మనిషికి స్లీప్ యాప్నియా డిజార్డర్ ఉంది అని ఎలా తెలుస్తుంది అంటే నైట్ నిద్రపోయేటప్పుడు 2 విధాలుగా తెలుసుకోవాలి. ఒకటి హిస్టరీ ఫ్రమ్ ది అటెండర్, అంటే వాళ్ళ బెడ్ పార్ట్నర్ తో హిస్టరీ తీసుకోవటం. 2 వాళ్ళకున్న సిమ్టమ్స్ కూడా. సో ఫ్రమ్ ద బెడ్ పార్ట్నర్ సైడ్ మనం ఏం తెలుసుకుంటాం అంటే అసలు గురక వస్తుందా రావట్లేదా, వస్తే ఎంత లౌడ్ గా వస్తుంది, అండ్ వచ్చేటప్పుడు అది సడన్ గా వచ్చి మధ్యలో గ్యాప్ ఇచ్చి మళ్ళీ పెరిగి మళ్ళీ గ్యాప్ ఇచ్చి అలా వస్తుందా లేదంటే కంటిన్యూస్ గా గురక వస్తుందా.